నాయనా మీ దివ్యమైన సన్నిధిని మాకిచ్చి ప్రభా మీరున్న కృపను మాకిచ్చి నాయన మమ్మల్ని ఆశీర్వదించమని ఘనత మహిమ ప్రభావాలు మీ పరిశుద్ధ పాదాలకు చెల్లిస్తూ మా ప్రభువును మా ప్రియ రక్షకుడైన నజరేయుడైన శక్తిమంతుడైన నీతిమంతుడైన యేసునాథుని పరిశుద్ధ నామమున స్తుతించి ఆరాధించి స్తోత్రాలు చెల్లించి వేడుకొనుచున్నాము తండ్రి. ఆమెన్ ఆమెన్ ఆమెన్. దేవునికి స్తోత్రం. నిన్ను చూచిన కనులతో ఈ లోకమందు ఎవ్వారినైనా కనలేను స్వామి. నిన్ను చూచిన కనులతో ఈ లోకమందు ఎవ్వారినైనా కనలేను స్వామి. నిన్ను చూచుటేనా పరమార్థమంచున కనుదోయి నీ మ్రోల మూసేను స్వామి. నిన్ను చూచుటేనా పరమార్థమంచున కనుదోయి నీ మూసేను స్వామి. నిన్ను చూచిన కనులతో ఈ లోకమందు ఎవ్వారినైనా కనలేను స్వామి. ఇతరంబులను నేను పరికించు వేళ ప్రతిసారి హృదయంబు క్షతమాయ స్వామి. ఇతరంబులను నేను పరికించు వేళ ప్రతిసారి హృదయంబు క్షతమాయ స్వామి. మదిలోని నయనాలు నీ వైపు చూడ, మదిలోని నయనాలు నీ వైపు చూడ, వ్యధలెల్ల త్రుటిలోన తొలగేను స్వామి. వ్యధలెల్ల త్రుటిలోన తొలగేను స్వామి. నిన్ను చూచిన కనులతో ఈ లోకమందు ఎవ్వారినైనా కనలేను స్వామి. ఎవ్వారినైనా కనలేను స్వామి. జగమందు కనిపించు సెలయేరులన్నీ మృగతృష్ణలై నన్నపహసించే స్వామి. జగమందు కనిపించు సెలయేరులన్నీ మృగతృష్ణలై నన్నపహసించే స్వామి. విమలాత్మ జలధారనను ద్రావనిచ్చి, విమలాత్మ జలధారనను ద్రావనిచ్చి, నన్ను నీదు పద సేవ కై నిల్పు స్వామి. నన్ను నీదు పద సేవ కై నిల్పు స్వామి. నిన్ను చూచిన కనులతో ఈ లోకమందు ఎవ్వారినైనా కనలేను స్వామి. నిన్ను చూచిన కనులతో ఈ లోకమందు ఎవ్వారినైనా కనలేను స్వామి. నిన్ను చూచుటేనా పరమార్థమంచున కనుదోయి నీ మ్రోల మూసేను స్వామి. నిన్ను చూచుటేనా పరమార్థమంచున కనుదోయి నీ మ్రోల మూసేను స్వామి. నిన్ను చూచిన కనులతో ఈ లోకమందు ఎవ్వారినైనా కనలేను స్వామి. ఎవ్వారినైనా కనలేను స్వామి. ఎవ్వారినైనా కనలేను స్వామి. దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. దేవుని పరిశుద్ధ వాక్యములో నుండి దేవుడు మనకు అనుగ్రహించిన బైబిల్ పరిశుద్ధ గ్రంథములో నుండి అపోస్తలుడైన పౌలు ఎఫెసీలకు రాసిన పత్రిక, ఎఫెసీ పత్రిక 4వ అధ్యాయం. దేవునికి మహిమ కలుగునుగాక. 4వ అధ్యాయము 13వ వాక్యాన్ని నేను చదువుతూ మీ అందరి దృష్టికి గమనానికి తీసుకొస్తా ఉన్నాను. పిల్లరా, పౌలు ఎఫెసీలకు రాసిన పత్రిక 4వ అధ్యాయము 13వ వాక్యము. పరిశుద్ధులు సంపూర్ణులగునట్లు క్రీస్తు శరీరము క్షేమాభివృద్ధి చెందుటకును పరిచర్య ధర్మము జరుగుటకును
ఆయన కొందరిని అపోస్తలులుగాను, కొందరిని ప్రవక్తలను గాను, కొందరిని సువార్థికులను గాను, కొందరిని కాపరులుగాను, ఉపదేశకులను గాను నియమించెను. చిన్న మాట ప్రార్థన చేసుకుందాం. స్తోత్రమయ్యా, స్తోత్రం. మమ్ములను మిక్కిలిగా ఎంతగానో ప్రేమిస్తూ ఉన్న మా ప్రియ పరలోకపు తండ్రి, ప్రేమ నమ్మకమైన పరిశుద్ధమైన ప్రభువ, నీ పరిశుద్ధ నామమునకు స్తుతులు, స్తోత్రాలు, వందనాలు, కృతజ్ఞతలు చెల్లిస్తున్నామయ్యా. ఉదయకాలం అంతా కూడా తోడుగా ఉన్నావు. నీ కృప నాయన మాతో ఉంచినందుకు, నీ భద్రత, నీ కాపుదల, నీ పోషణ, మీ సంరక్షణ నాయన మీరు మాకు అనుగ్రహించినందుకై మీకు వందనాలు, స్తోత్రం చెల్లిస్తున్నాం. ఈ రాత్రి నాయన చిన్న మందగా అయా నీ సన్నిధిలో మేమందరం సమకూడాం. చేరి వచ్చిన నీ ప్రియ బిడ్డలందరినీ కూడా మీరు ఆశీర్వదించండి. ఇంతవరకు తోడుగా ఉన్నారు. కొన్ని కీర్తనలు పాడుకున్నాం. మీ ఘనమైన నామాన్ని ఒప్పుకుంటూ మిమ్మల్ని స్తుతించి ఆరాధించి ఘనపరిచయమయ్యా. నీకు మహిమ మనోళ్ళను ప్రభా నీ మహిమార్థమై వాడుకున్నందుకై మీకు స్తోత్రాలయ్యా. స్తోత్రం. నీ మహిమ కొరకు మా నోరులు తెరవటానికి నాయన మీరిచ్చిన ధన్యత కొరకు, భాగ్యము కొరకు ప్రభా మీకు వందనాలు, స్తోత్రాలయ్యా. నీ నోరు బాగుగా తెరువుము, దానిని నేను నింపుదునని ప్రభా మీరు సెలవిచ్చారయ్యా. నీకు స్తోత్రాలు, వందనాల. ఏ విషయాల్లో ప్రభా మా నోళ్ళు తెరవాలని మీరు సంకల్పించారో, ఉద్దేశించారో ఆ విషయంలో మా నోళ్ళు తెరచిన ఆయన మీ దీవెనలు పొందుకోవటానికి సహాయం చేయి. చేరి వచ్చిన బిడ్డలందరినీ దీవించండి. ఇక్కడ కూర్చున్న వారు మాత్రమే కాదయ్యా, ఈ రాత్రి లైవ్ ద్వారా కూడా ప్రభా నీ మాటలు ఆలకించాలని, ప్రభా నాయన చూడాలని, వినాలని ఆశిస్తున్న బిడ్డలను కూడా మీరు జ్ఞాపకం చేసుకోండి. మందరిని దర్శించండి ప్రభా. పరిశుద్ధాత్మదేవా నీకు స్తోత్రం. మీరు మాట్లాడితే ప్రభా చీకట్లన్నీ తొలగిపోతాయి ప్రభా. మీ వెలుగు లోపలికి వస్తే చీకటంతా పారిపోయిద్దయ్యా. కన్న తండ్రి కృప చూపించండి. మీ దాసుని ఒక సాధనంగా మీరు వాడుకొని మీ సత్యమును మాకు ప్రత్యక్షపరిచి, బయలుపరిచి, సత్యమందు మమ్మల్ని ప్రతిష్ఠించమని, సత్య సంబంధులుగా మమ్మలను బ్రతికించమని ఘనత, మహిమ, ప్రభావాలు మీ పాదాలకు చెల్లిస్తూ నీ దాసుడను నీ సేవకుడనైనా నన్ను నీకు అప్పగించుకుంటూ యేసుక్రీస్తు శక్తి కలిగిన పరిశుద్ధ నామమున స్తుతించి ప్రార్థిస్తూ ఉన్నాము తండ్రి. ఆమేన్, ఆమేన్. దేవునికి స్తోత్రం చెబుదాం. హల్లెలూయా. మంచిది. చేరి వచ్చిన ప్రియులైన మీ అందరికీ మరొక మారు వందనాలు, ప్రభువు నామమున శుభాలు, దైవాశీస్సులు తెలియజేస్తూ ఉన్నాను. ప్లరా మనం చదువుకున్నటువంటి లేఖన భాగంలో అపోస్తలుడైన పౌలు దేవుని ఆత్మచేత ప్రేరేపించబడి మరి సంఘము, దేవుడు తన స్వరక్తమిచ్చి సంపాదించిన సంఘము విషయమై ఆయనకున్నటువంటి సంకల్పము, మనమందరం ఎవరని చెప్పండి? దేవుని సంఘములోని భాగాలము, దేవుని శరీరములోని అవయవాలము. కాబట్టి తన సంఘము, ఎవరు సంఘం చెప్పండి? అది దేవుని సంఘము. దేవుని సంఘం రోమాలో ఉన్న దేవుని సంఘం, కొరింథీలో ఉన్న దేవుని సంఘం. ఎక్కడున్నా మరి ప్రథమ శతాబ్దంలో ఇలాంటి పేర్లు కలిగి లేవు అనుకుంటా. ఎఫెసీలో ఉన్న దేవుని సంఘం, కొరింథీలో ఉన్న దేవుని సంఘం, రోమాలో ఉన్న దేవుని సంఘం, దేవుని సంఘం అని ఆదిమ మొదటి శతాబ్దంలో చెప్పబడింది. కానీ మరి తర్వాత దినాలు, కాలాలు గడిచే కొంది సంఘాలకు మరి వేరే పేర్లు పెట్టడం, సంఘాలకు మనుషుల పేర్లు పెట్టడం, సంఘాలకు పండుగ పేర్లు పెట్టడం, సంఘాలకు చెట్ల పేర్లు పెట్టడం. ఓలీవా మినిస్ట్రీ తెలుసా మీకు? అట్లా అంటే తప్పని కాదు, అట్లా పెట్టారన్నమాట. రాను రాను ఏమైపోయిందంటే సంఘాలకు పండుగల పేర్లు పెట్టుకున్నారు, సంఘాలకు చెట్ల పేర్లు పెట్టారు, ఇంకా చెప్పండి సంఘాలకు మనుషుల పేర్లు పెట్టేశారు, సంఘాలకు స్థలాల పేర్లు పెట్టేశారు. ఒక మెయిన్ క్యాపిటల్ సిటీస్ ఉన్నాయి అనుకో, హెబ్రోన్ ఉన్నది, హెర్మోన్ ఉన్నది, సియోన్ ఉన్నది, యెరూషలేం ఉన్నది, ఇలా ఉన్నాయి కదా. కొన్ని సంఘాలకు ఆ స్థలాల పేర్లు పెట్టేశారు, పట్టణాల పేర్లు పెట్టేశారు. ఇలాగూ ప్రారంభంలో లేదనుకుంటాం, తర్వాత కాలాలు మారే కొంది ఎందుకు అలాగూ జరిగిందో మనకైతే తెలియదు పిల్లరా. నా ఇష్టమైతే ఎలా ఉండిద్దంటే సంఘానికి యేసయ్య పేరే ఉండాలి. ఎందుకంటే ఆయన తన ప్రాణం ఇచ్చి కదా 28 అపోస్తలుల కార్యాలు చూడండి ఒకసారి. అపోస్తలుల కార్యాలు 20వ అధ్యాయము 20. దేవుడు తన స్వరక్తం ఇచ్చి సంపాదించిన తన సంఘమును
కాయుటకు, తన స్వరక్తం ఇచ్చి సంపాదించిన తన సంఘమును కాయుటకు. దేవునికి మహిమ. ఆయన స్వరక్తం ఇచ్చి సంపాదించుకున్నాడు సంఘం. సంఘానికి ఎవరి పేరు ఉండాలి? యేసయ్య పేరే ఉండాలి. క్రీస్తు సంఘం. అది ప్లాన్. క్రీస్తు సంఘము అనే మాట నాకు బాగా ఇష్టం. యేసయ్య సంఘం. మనమందరం ఎవరమంటే యేసయ్య రక్తం ఇచ్చి ప్రాణం ఇచ్చి సంపాదించుకున్న బిడ్డలం మనమందరం కూడా. దేవునికి స్తోత్రం. నువ్వు ఎవరు చెప్పండి? నువ్వు దేవుడు, నేను దేవుని సొత్తు. నువ్వు దేవునికి సంబంధించిన వ్యక్తివి, నేను దేవునికి సంబంధించిన. యేసయ్య మనలను కన్నాడు, మనలను కొన్నాడు, మనతో ఉన్నాడు. దేవునికి స్తోత్రం. ఆయన అన్నవాడు, ఆయన మన రక్తం ఇచ్చి ప్రాణమిచ్చి కొన్నవాడు గనక మనం ఎవరని చెప్పండి? మనం ఎవరము అంటే పేతురు రాసిన మొదటి పత్రిక 2వ అధ్యాయం 9 నుంచి మనం చదివితే అక్కడ మనం ఎవరమో అపోస్తలుడు చెప్పాడు. అయితే మీరు చీకటిలో నుండి ఆశ్చర్యకరమైన తన వెలుగులోనికి మిమ్మును పిలిచిన వాని గుణాతిశయములను ప్రచురము చేయు నిమిత్తము ఏర్పరచబడిన వంశమును, రాజులైన యాజక సమూహము, పరిశుద్ధ జనము. ఎవరు మనం? దేవుని సొత్తైన ప్రజలము. అది దేవునికి సొంతం. నేను దేవునికి సొంతం, నువ్వుదే సొంతం. ఆయన సొత్తైన, ఆయన సొంతమైన ప్రజలు. సోలమ్మెత్తి కూడా నేను నా ప్రియుడు నావాడు, నేను అతని దానను అన్నది. మనము దేవునికి చెందినటువంటి వారము. దేవునికి స్తోత్రం. మీరు క్రీస్తుకు సంబంధించినటువంటి వారు, క్రీస్తుకు దేవునికి సంబంధించినటువంటి వాడు. ఇలాగూ మమ్మలను పరిచారకులుగా భావించాలని పౌలు భక్తుడు పత్రికలు చెబుతాడు. మీరెవరంటే క్రీస్తు వారు. క్రీస్తు ఎవరు? దేవునివాడు. క్రీస్తు దేవునివాడు. మనము క్రీస్తు వారము. ఆయన మనల్ని ప్రాణమిచ్చి మనను కొన్నాడు కాబట్టి ఆయన సంఘం. మనం అందరం ఎవరని చెప్పండి? క్రీస్తు సంఘము. ఆయన శరీరంలోని భాగాలమై మనం అందరం కూడా ఉన్నాం. కాబట్టి ఆయన సంఘము కొరకు ఆయనకున్న ఆలోచనను బట్టి, ఆయనకున్న ఉద్దేశాన్ని బట్టి తన సంఘము 3 విషయాలు మరి అభివృద్ధి పొందాలని, ఆశీర్వదించాలని, సంపూర్ణము కావాలని దేవుడు కోరుకున్నాడంట. ఆ కోరుకున్న దాన్ని బట్టి దేవుడు ఒక నియామకం చేశాడు. తన సంఘ విషయమై ఆయనకున్నటువంటి ఉద్దేశం చదువుదాం ఇప్పుడు. ఎఫెసీ పత్రికలో పరిశుద్ధులు సంపూర్ణులు అగునట్లు అన్నాడు. పరిశుద్ధులు ఏం కావాలి చెప్పండి? సంపూర్ణులు. అంటే పరిశుద్ధులు అంటే క్రీస్తు రక్తంలో కడగబడిన వారు పరిశుద్ధులే, కానీ వారు సంపూర్ణులు కావాలి. అది దేవుని యొక్క ఉద్దేశమై ఉన్నది. పరిశుద్ధులు సంపూర్ణులు కావాలి. క్రీస్తు శరీరము క్షేమాభివృద్ధి అంటే క్రీస్తు శరీరం అంటే ఏంటి? సంఘమే క్రీస్తు శరీరం, సంఘమే క్రీస్తు శిరస్సు ఆయనే, సంఘమునకు శిరస్సు ఆయనే, శరీరము కూడా ఆయనే అయ్యున్నాడు. కాబట్టి క్షేమము అభివృద్ధి పొందాలి. సంఘము క్షేమము ఉండాలి, సంఘము అభివృద్ధి పొందాలి. క్షేమాభివృద్ధి పొందుట కొరకు పరిచర్య ధర్మము జరుగుట కొరకు అంటే దేవుని సంఘము కొరకు ఏదైతే జరగాలని దేవుడు ఉద్దేశించాడో అదంతా జరుగునట్లుగా పరిశుద్ధులు సంపూర్ణులు కావాలి. సంపూర్ణులు అయితేనే మనం పరలోకానికి వెళతాం. అసంపూర్ణులుగా మనము పరలోకానికి వెళ్ళలేము. కనుక మనమందరం సంపూర్ణులు కావాలి. సంపూర్ణ మగుటకు మనం సాగిపోదుము. క్రీస్తుని గురించిన మూలోపదేశం మానుకొని మనం సంపూర్ణ మగుటకు ఆగిపోదాము. సాగిపోవాలి. దేని కొరకు మనం సాగిపోవాలి? సంపూర్ణం కావాలి. దేవుని ఒక పర్ఫెక్షన్ స్ట్రక్చర్ నీలోకి వచ్చినప్పుడే నువ్వు పరలోకానికి వెళ్ళగలుగుతావు. లేకపోతే పరలోకానికి వెళ్ళలేవు. బాబు అమ్మా ఇట్లా నువ్వు పరలోకానికి రాలేవు. ఇదిగో పరలోకానికి రావాలంటే ఇలా ఉండాలని దేవుడు ముందుగానే సిద్ధపరిచాడు. అసంపూర్ణను పరలోకానికి దేవుడు చేర్చుకోడు. సంపూర్ణులైన వారిని మాత్రమే పరలోకానికి దేవుడు తీసుకుంటాడు. కనుక మనం సంపూర్ణం కావాలి. ఇది దేవుడికి మన పట్ల ఉన్నటువంటి ఆశ, ఉద్దేశం. పరిశుద్ధులు సంపూర్ణులు కావాలి. క్రీస్తు శరీరము క్షేమాభివృద్ధి చెందాలి. పరిచర్య ధర్మము జరగాలి. తన
కోసం, తన బిడ్డల కోసం దేవుని యొక్క ఏర్పాటు, ఈ 3 జరగటం కోసం నంబర్ 1 కావాలి, నేను అభివృద్ధి పొందాలి, నేను క్షేమముగా ఉండాలి. 2 పొందాలి, లేదా నేను ప్రమాదంలో ఉంటాను. దేవుడు ఏర్పాట్లు కనుక నాకు లేకపోతే సంపూర్ణ కాలేను. క్షేమానికి వ్యతిరేకమైందని చెప్పండి. క్షేమాన్ని ఉన్నాడంటే దానికి వ్యతిరేకమైన పదమైన అపాయం, ప్రమాదం. అంటే ఆ విధమైన పరిస్థితి లేకపోతే నేను అపాయంలో ఉంటాను, నేను అభివృద్ధి పొందనుగా నేను అలా ఉంటాను. క్షేమాభివృద్ధి చెందుటకును, పరిచయ ధర్మము జరుగుటకును, అంటే నా ద్వారా, నీ ద్వారా ఏదైతే జరగాలని దేవుడు సంకల్పించాడో అది జరగదు. కనుక 3 విషయాల కొరకు నంబర్ 1 పరిశుద్ధులు సంపూర్ణులు అగుట కొరకు, 2వది క్రీస్తు శరీరము క్షేమాభివృద్ధి చెందుటకును, పరిచర్య ధర్మము జరుగుటకును. దేవుడు ఈ 3 జరుగుట కొరకు దేవుడు కొంత ఏర్పాటు చేశాడు, కొందరిని నియమించాడు అని దేవుని వాక్యం చెప్పింది. కొందరిని నియమించాడు. ఏం చేశాడు చూడండి. ఇప్పుడు జరుగుట కొరకు ఆయన కొందరిని అపోస్తలులుగాను, కొందరిని ప్రవక్తలుగాను, స్వార్థికులను గాను, కొందరిని కాపరులుగాను. పిల్లరా, ఈ 5 రకాలైన 5 అన్నాడు కదా, అపోస్తలులు, ప్రవక్తలు, సువార్థికులు, కాపరులైన ఉపదేశకులు అన్నాడు. అంటే వాళ్ళిద్దరిని కలిపి ఒకటి చెప్పుకోవచ్చు, లేదా విడివిడిగా కూడా చెప్పవచ్చు. కాపరులైన ఉపదేశకులు. కాపరైన వాడు తప్పనిసరిగా ఉపదేశకుడు అయి ఉండాలి. కాపరైన వాడు తప్పకుండా దేవుని వాక్యాన్ని బోధించేవాడుగా ఉండాలి, లేకపోతే అతను కాపరిగా పనికిరాడు. అంటే ఈ 2 పదాలను వేరుగా మాట్లాడుకున్న ఒకటే, వేరుగా మాట్లాడుకుంటేనేమో 5 రకాలైన సేవకులు అవుతారు. లేకపోతే కాపరి, ఉపదేశకుడు ఇద్దరు ఒకటేననుకుంటే 4 రకాల 4-fold మినిస్ట్రీ చెప్పుకుంటా, 5-fold మినిస్ట్రీ, 5 అంచెల పరిచర్య అని అనుకోవచ్చు, లేకపోతే 4 అంచెల పరిచర్య అని అయినా అనుకోవచ్చు. అయితే సంఘము కోసం దేవుడు ఇలాగూ కింద పిల్లరా నియమించెను అనే మాట ఉంది. దేవునికి స్తోత్రం కలుగును గాక. మనము నియమించబడ్డాము అనే మాట ఉంది, ఉందా? మనము నియమించబడ్డాము అనే మాట ఉంది. తర్వాత మన కొరకు యేసు ప్రభువు నియమించబడ్డాడు అని పేతురు పత్రికలో ఉంది. యేసు ప్రభువు నియమించబడ్డాడు, మనము నియమించబడ్డాం. మన కొరకు కొంతమంది సేవకులు నియమించబడ్డారు. మనమందరం రక్షణ పొందటం కోసం మన ప్రభువు, మన ప్రియ రక్షకుడు నియమించబడ్డాడు. రక్షణ పొందుటకు, పరలోకానికి చేరుట కొరకు, క్రీస్తు సారూప్యంలోకి రావటం కొరకు మనము నియమించబడ్డాం. ఆ రీతిగా మనము దేవుని మార్గంలో నడుచుట కొరకు, సంపూర్ణం కావటం కొరకు, ఆయన రూపాన్ని మనం ధరించుకోవటం కోసం మన కొరకు దేవుడు కొంతమంది నియమించుకున్నాడు. ఇదంతా కూడా దేవుని ప్లాన్ అన్నమాట. దేవుని నియామకములో జరుగుతున్నటువంటి కార్యక్రమములు. యేసయ్య నియమించబడ్డాడు, యేసయ్య రక్షణ కోసం నియమించబడ్డాడు. రక్షణ పొందుట కొరకు మనం నియమించబడ్డాం. రక్షణ పొందిన మనలను ఆయన సారూప్యంలోకి, ఆయన సంపూర్ణతలోకి తీసుకురావటం కోసం కొందరు సేవకులను దేవుడు నియమించుకున్నాడు. దేవునికి స్తోత్రం. ఇలాగు నియమించెను. మనము సంపూర్ణం కావటం కోసం, మన ద్వారా పరిచర్య జరగటం కోసం, క్షేమాభివృద్ధి చెందడం కోసం దేవుడు పిల్లరా సంఘము మీద 5 విధములైన సేవకులను ఏర్పాటు చేశాడు. ఇంతవరకు అర్థమైనడు స్తోత్రం చెప్పండి. మన నిమిత్తము, మన కొరకు 5 రకములైన సేవకులను దేవుడు ఏర్పాటు చేశాడు. వాళ్ళు ఎవరు చెప్పండి? నంబర్ 1 అపోస్తలులు, నంబర్ 2 ప్రవక్తలు, నంబర్ 3 సువార్థికులు, నంబర్ 4 కాపరులు, 5 ఉపదేశకులు. కాపరులైన ఉపదేశకులు అని కలిపి చదువుకుంటేనేమో 4 అవుతారు. లేదు కాపరులు వేరు, ఉపదేశకులు వేరు అంటే 5 అయిపోతారు. ఏమైనా సరే ఈ 4 విధములైన లేక 5 విధములైన సేవకులు దేని కొరకు నియమించబడ్డారంటే సంఘము కోసం నియమించబడ్డారు. ఉపదేశకులు ఎవరి కోసం? సంఘము కోసం. కాపరులు ఎవరి కోసం? సంఘము కోసం. సువార్థికులు ఎవరి కోసం? సంఘము కోసం. ప్రవక్తలు ఎవరి కోసం? సంఘము కోసం. అపోస్తలులు ఎవరి కోసం? సంఘము కోసం. ఈ 5 గ్రూపులారా సంఘము కోసము నియమించబడ్డారు. వీళ్ళు సంపూర్ణులు కావటం కోసం, సంఘము పర్ఫెక్షన్లోకి,
క్రీస్తు సారూప్యంలోకి రావటం కోసం ఈ 5 అవసరమైనోళ్ళు. ఈ 5 దేవుడు ఉపయోగించాడు. ఈ 5 కావాల్సిందే. మనం సంపూర్ణతకి రావాలంటే, పరలోకానికి మనం ఎత్తబడాలంటే, క్రీస్తు సారూప్యంలోకి మనం రావాలంటే, ఈ 5 విధములైనటువంటి సేవకులు సంఘములో ఉన్న నాకైనా నీకైనా అవసరమైన వాళ్ళు కావాలి. వాళ్ళు అవసరం. వాళ్ళు ఉండాలి, ఉంటారు. ఈ దినాల్లో మనం ఆలోచన చేస్తే పిల్లరా, ఒక విధమైనటువంటి బోధ అదేమిటంటే, సువార్థికులు ఉన్నారు, కాపరులు ఉన్నారు, ఉపదేశకులు ఉన్నారు, కానీ అపోస్తలులు ప్రవక్తలైనటువంటి వారు లేరు. వారు మొదటి శతాబ్దంలోనే ఆగిపోయారు. వాళ్ళతో కూడిన పరిచర్య మొదటి 2-3 శతాబ్దాలలోనే, అంటే మొదటి 100 సంవత్సరాలు లేక మొదటి 200 సంవత్సరాలు. ఇప్పుడు ఎన్ని వందల సంవత్సరాలు చెప్పండి? 2022వ సంవత్సరం. అంటే అప్పుడు అవసరమయ్యారు వాళ్ళు. తర్వాత వాళ్ళ అవసరత లేకుండా పోయింది. ఇప్పుడు అపోస్తలులు ఎవరు ఉండరు, ఇప్పుడు ప్రవక్తలు ఎవరు ఉండరు. ఇప్పుడు అపోస్తలులు ఉన్నారని మీరు అంటున్నారంటే, లేక ప్రవక్తలు ఉన్నారని మీరు అంటున్నారంటే, మీరు తప్పులో ఉన్నారు. ఎందుకంటే అపోస్తలులు ప్రవక్తలు అనేవారు మొదటి శతాబ్దంలోనే లేకుండా పోయారు. వాళ్ళు ఇప్పుడు లేరు. ఇప్పుడు ఉన్నటువంటి వారందరూ కూడా సువార్థికులు ఉంటారు, కాపర్లు ఉంటారు, ఉపదేశకులు ఉంటారు. ఇది ఐదు సేవకులను ఇచ్చాడు మనకి. మనం సంపూర్ణం కావాలని, క్షేమాభివృద్ధి చెందాలని, పరిచర్య ధర్మం జరగాలని దేవుడి 5 రకాలైన సేవకులను మనకు వరముగా ఇచ్చాడు. సంఘమునకు వరముగా ఇచ్చాడు. పిల్లరా, వీళ్ళ అవసరత ఉంటే ఒకవేళ ఈ 5 రకముల సేవకుల అవసరత ఉండాలి. లేకపోతే ఈ 5 రకములైన సేవకుల అవసరత ఉండొద్దు. కానీ ఇప్పుడు 2 లేరు, 3 మాత్రం ఉన్నారు. ఇప్పుడు 3 అవసరత మాత్రం సంఘానికి ఉంది, 2 అవసరత సంఘానికి లేకుండా పోయింది అనేది న్యాయమా? మీరు ఆలోచించండి. ఉంటే 5 ఉండాలి, లేకపోతే 5 లేకుండా అసలు ఒకప్పుడు అవసరమైంది ఇది, ఇప్పుడు ఈ విధమైన సేవకులు అవసరం లేదు, ఈ 5 విధములైన సేవకులు అవసరం లేదు అని ఆయన అనాలి. ఈ 5లో 3 ఉన్నారు, ఇప్పుడు 2 లేరు. ప్రవక్తలు అపోస్తలు ఇప్పుడు లేరు. ఒక వ్యక్తి వచ్చి నేను అపోస్తలుని అన్నాడంటే రాంగ్, అతను అపోస్తలుడు కాదు. ఒక వ్యక్తి వచ్చి నేను ప్రవక్త అన్నాడంటే అతను రాంగు, దేవుని వాక్యానికి వ్యతిరేకం. ఇప్పుడు ఉండరు. సువార్థికులు ఉన్నారు, కాపర్లు ఉన్నారు, ఉపదేశకులు ఉన్నారు, కానీ ప్రవక్తలు అపోస్తలు లేరు. ఎందుకు లేరంటే, అపోస్తలుడు అని అనబడాలి అంటే, ఒక వ్యక్తి అపోస్తలుడను లేక నేను ప్రవక్తనని అనాలి అంటే, ఆ వ్యక్తి దేవునిని చూచి ఉండాలి, దేవునితో నడిచి ఉండాలి, యేసు ప్రభుని ప్రత్యక్షంగా అతడు చూచి ఉండాలి, యేసయ్యతో కలిసి ఉండాలి, యేసయ్యతో కలిసి తిరిగిన వాడై ఉండాలి. ఈ 3 విధాలైనటువంటి ఆ లక్షణాలు లేకపోతే వాళ్ళను మనం అపోస్తలులు అనొద్దు. ఒక వ్యక్తిని మనం అపోస్తలుడు అనాలంటే 3 ఉండాలి. అతడు యేసు ప్రభుని ప్రత్యక్షంగా చూసి ఉండాలి, యేసు ప్రభుతో కలిసి తిరిగినవాడుగా, తిరిగినవాడుగా అతడు ఉండాలి, కలిసి నడిచిన వానిగా ఉండాలి. అతన్నే మనం అపోజలు అనాలి, లేకపోతే అనటానికి వీలు లేదు. ఒకసారి నేను తెనాలి పోయా, అక్కడ ఒక పెద్ద ఆయన ఉన్నాడు. పెద్ద ఆయన ఉంటే నేను మాట్లాడుతూ ఈ దినాల్లో అపోస్తలులు ఉన్నారు అని అంటే, అట్లా ఉండడానికి వీల్లేదు బాబు. అపోస్తలుడని ఒక వ్యక్తి నువ్వు అనాలి అంటే అతడు ప్రభువుని ప్రత్యక్షంగా చూసి ఉండాలి, ప్రభువుతో అతడు కలిసి తిరిగిన వాడై ఉండాలి, లేకపోతే అతను అపోస్తలుడు అనటానికి వీల్లేదు. అపోస్తలులు 12 మెంబర్సే, 12 మంది అపోస్తలులు. ఇక 12 మంది కాక ఎవరిని కూడా అపోస్తలు అనటానికి వీలు లేదు. వారు యేసయ్య చేత నియమించబడిన వారు, యేసయ్యతో తిరిగిన వారు, తినినవారు, వారిని మాత్రం అపోస్తలులు అనాలి. ఇంకెవరిని కూడా అపోస్తలానికి వీలు లేదు అని ఆయన చెబుతున్నాడు. ఇది ఎంతవరకు సత్యమో మనం ఈ రాత్రి ఆలోచించాలి దేవుని వాక్యపు వెలుగులో. ఇప్పుడు
దేవుడు, పరిశుద్ధాత్మ దేవుడు ఈ విధమైన 5 విధములైన సేవకులను ఎవరి కోసం నియమించాడు? సంఘము కోసం నియమించాడు. నువ్వు చెప్పినట్లుగా ఈ యేసు ప్రభు చేత నియమించబడిన వారు మాత్రమే అపోస్తలులై ఉండాలి అని నువ్వు అంటే, మరి పౌలు ఏమంటాడు? పౌలు కాదు కదా, ఈ యేసు ప్రభువుతో ఉన్నటువంటి వాడు, యేసు ప్రభువు చేత నియమించబడిన వారు, యేసు ప్రభువుతో తిరిగిన వారు మాత్రమే అపోస్తలులు అని నువ్వు అంటున్నావంటే ఇంకా పౌలు కానట్టే కదా. అట్లా కదా, ఒక ఆయన అంటాడు కదా, ఒక కాన్ఫరెన్స్లో, ఒక సేవకుల మీటింగ్లో పిల్లరా, అతను ఇదే మాట చెప్పాడు. ఏం చెబుతున్నాడంటే, అపోస్తలులు 12 మందే. ఎంతమంది? 12 మంది. అందులో ఒకడు తన స్థానాన్ని పోగొట్టుకున్నాడు. ఎవరు చెప్పండి? ఇస్కరియోతు యూదా అపోస్తలత్వాన్ని పోగొట్టుకున్నాడు. ఈ పూర్తి చేయుట కొరకు తగ్గకూడదు ఆలోచన మనం. ఆ స్థానం ఇప్పుడు 12 మందిని ప్రభు ఏర్పాటు చేసుకున్నాడు. 12 మందిలో ఒక స్థానం తగ్గింది. ఇప్పుడు ఆ స్థానాన్ని భర్తీ చేసుకోవాలా? భర్తీ చేసుకుని అట్లా ఉండాలా? ఖచ్చితంగా ఏర్పాటులో 12 మందే ఉన్న తరగ 12 మందికి పెరగకూడదు అనేదన్నమాట. 12 మందికి తరగకూడదు, పెరగకూడదు. కాబట్టి ఈ యోధా పోగొట్టున్నటువంటి స్థానం మరి ఎవరికి ఇవ్వాలి? వచ్చినప్పుడు అంట ఆ సీట్లు వేసిన 2 లోపలరా పౌలు భక్తుడైతే లేడు. మీకు తెలుసలేదు? చూద్దాం. అపోస్తల కార్యాలు 1వ అధ్యాయము. దేవునికి మహిమ కలుగునుగాక. హల్లెలూయా. 6 పేరు గల పరసానబడిన యోసేపు, మత్తీయా అను 2 నిలవబెట్టి ప్రార్థన చేసిరి. అందరి హృదయములను ఎరిగి ఉన్న ప్రభువా, తన చోటికి పోవుటకు యూదా తప్పిపోయి పోగొట్టుకొనిన ఈ పరిచర్యలోను అపోస్తలత్వములోను పాలు పొందుటకు 2 కనుబరుచుమనిరి. అంతటా వారు వీరిని గురించి చీట్లు వేయగా మత్తీయా పేరిట అది సంగత అతడు 11 మంది అపోస్తలులతో కూడా అదుగో అప్పుడు 12 మంది అయిపోయింది. ఈ వీరిలో పౌలు భక్తులు లేడుగా. మరి పౌలు భక్తులు అపోస్తలుడా కాదా? అపోస్తలుడా. నేను అపోస్తలునిగా నియమించబడితిని. అప్పుడు మీ లెక్క ప్రకారం మరి పౌలుని ఏమనాలి? పౌలుని ఏమన్నా? పౌలు నేను అపోస్తలుడను అని చెప్పుకున్నాడు. నేను అపోస్తలును గానా, నేను మీ తండ్రిని గానా? దేవునికి మహిమగలు. కొరింథీ పత్రిక లోపలరా పౌలు పలుమార్లు ఈ మాట చెప్పుకుని, నేను ఇతరులకు కాకపోయినా మీ మట్టుకైనా నేను అపోస్తలుడు గానా? చూడండి 9వ అధ్యాయం 1వ వచనం. నేను స్వతంత్రుడను కానా, నేను అపోస్తలుడను కానా, మన ప్రభు అయిన యేసును నేను చూడలేదా? ప్రభువునందు పనికి ఫలము మీరుగారా? కాకపోయినను మీ మట్టుకైనను అపోస్తలుడనై ఉన్నాను. పౌలు చెప్పుకుంటున్నాడు, నేను అపోస్తలుడను గానా? నువ్వెట్లా అవుతావు? 12 మందిని నువ్వు చేర్చబడలేదుగా. ఇంకా పిల్లరా, అంటే యేసు ప్రభు ఏర్పాటు చేసుకున్నటువంటి 12 మందిలో పౌలు భక్తుడు లేడు. ఉన్నాడా? లేడు. ఆ స్థానాన్ని మత్తీ అనేటువంటి ఆయన భర్తీ చేసుకున్నాడు. మరి ఇప్పుడు పౌలు ఎట్లా అపోస్తలుడు అయ్యాడు? 12 మంది కాదు కదా పౌలు ఇంకా కొంతమంది పిల్లరా మనకు రోమా పత్రిక 16వ అధ్యాయంలో మరి కొందరు కనపడతారు. వీరు కూడా అపోస్తలులు అవగా, వాళ్ళు అపోస్తల్లో పేరు పొందిన వాళ్ళు అంట. చూడమ్మా, నాకు బంధువులను నా తోటి ఖైదీలునైన ఆంద్రోనీకును వందనములు. వీరు అపోస్తలులలో ప్రసిద్ధెక్కిన వారై నాకంటే ముందుగా క్రీస్తునందున్నవారు. అపోస్తలులలో ప్రసిద్ధికెక్కిన వారై అనేటువంటి మాట అక్కడ మనం చూస్తాం. తర్వాత బర్నబా అపోస్తలుడుగా ఎంచబడ్డాడు. ఇట్లా పిల్లరా కొంతమంది అపోస్తలులుగా ఉన్నారు బైబిల్ పరిశుద్ధ గ్రంథంలో. మొత్తం మనకు 16 మంది 17 మంది లెక్కకు వస్తారు.
అలాగనే ప్రవక్తలు యూదా సీరయు కూడా ప్రవక్తలై ఉండుట వలన అనే మాట మనం ఒకసారి మీరు అపోస్తల కార్యాలు 15వ అధ్యాయంలో 15వ అధ్యాయముకు వస్తే 15:30 చూడమ్మా. అంతట వారు వచ్చి ఇచ్చిరి, చదువుకొని సంతోషిరి. యోదయు శీలయు కూడా దేవునికి స్తోత్రం ప్రవక్తలైనందున ఏమై ఉన్నారు వాళ్ళు? ప్రవక్తలై ఉన్నందున దేవునికి స్తోత్రం కలుగునుగాక. వారు ప్రవక్తలై ఉన్నారు. ఇంకా మనం ఆలోచన చేస్తే పిల్లరా, బైబిల్ పరిశుద్ధ గ్రంథంలో మరికొందరు మనకు కనపడతారు. వారు ఏమై ఉన్నారంటే ప్రవక్తలు. యోబు అనేటువంటి ఒక ప్రవక్త ఉంటాడు. అతడు పిల్లరా పౌలు భయంకరమైనటువంటి శ్రమ కలగబోతున్నది, అతడు బంధించబోతున్నాడు అని అతడు ప్రవచిస్తున్నట్టుగా కూడా వాక్యంలో మనము గమనిస్తాం. ఇట్లా ప్రవక్తలు ఉన్నారు, అపోస్తలులు కూడా ఉన్నారు. ఇది వాక్యం చెప్పిన సత్యం. ఎందుకుంటారు? ఆలోచన 3 కారణాలు బట్టి వీళ్ళు లేరు అని మనం అన్నామంటే 3 విషయాలు మనం ఒప్పుకోవాలి. ఏమిటంటే పరిశుద్ధులు సంపూర్ణులు అయిపోయారు అని ఒప్పుకోవాలి. రెండవది, క్రీస్తు శరీరము క్షేమాభివృద్ధి చెంది క్షేమముగా ఉన్నది, అభివృద్ధి చెందింది, పరిచర్య ధర్మం అంతా జరిగిపోయింది. అంటే వాళ్ళ ద్వారా జరగవలసిన పరిచర్య అంతా కూడా జరిగిపోయింది అని మనం ఒప్పుకోవాలి. మరి జరిగిపోయిందా? ఇప్పుడు పరిశుద్ధులు సంపూర్ణ అయ్యారా? సంపూర్ణ అవుతా? సంపూర్ణత కొరకు మనం సాగి పోవచ్చున్నాము అనేటువంటి మాట ఉంది. సంపూర్ణం కాల, సంపూర్ణత కొరకు మనం ప్రయాస పడుతున్నాం. సహాయం వల్ల మనం సంపూర్ణం కావాలంటే వీళ్ళ 5 ఈ సేవకుల సహాయాన్ని మనం తీసుకోవాలి. ఆ పరిచర్య మనం పొందుకోవాలి. అపోస్తలుల బోధ, ప్రవక్తలు, కాపరులు, ఉపదేశకులు వీళ్ళందరి సహాయము వలన మనము సంపూర్ణం కాగలుగుతాం. క్రీస్తు సారూప్యము మనం పొందుకోగలుగుతాం. వీళ్ళందరూ ఎందుకున్నారు? ఎందుకున్నారంటే క్రీస్తు సారూప్యం మనలోకి తీసుకురావటం కొరకు ఉన్నారు. పరిశుద్ధ సహాయం. ఈ 5 సేవకులైనా సరే పిల్లరా, దేవుని ఆత్మ సహాయం వలన. మళ్ళీ పరిశుద్ధాత్మను పక్కన పెట్టకూడదు. వీళ్ళు ఉన్నారు కదా పరిశుద్ధాత్మ. ఎందుకంటే వీళ్ళు 5 కూడా పరిశుద్ధాత్మ చేతిలో సాధనాలు. అది ఈ 5 ఎవరు చెప్పండి? పరిశుద్ధాత్మ చేతిలో వాడబడితేనే అప్పుడు సంఘానికి క్షేమం జరిగింది. పరిశుద్ధాత్మ కంట్రోల్లో వీళ్ళు లేరనుకో, పరిశుద్ధాత్మ వాడుకోకపోతే వీళ్ళు చేయవలసిన పని వీళ్ళు చేయలేరు. కాబట్టి ఈ 5 సేవకులైన పరిశుద్ధాత్మ చేత వీళ్ళ పరిచర్య జరిగిస్తారు. కాబట్టి సంఘం వీళ్ళ ద్వారా సంపూర్ణమైంది, పరిపూర్ణమైంది. సంఘము ద్వారా దేవునికి ఉన్న ఆలోచన అంతా కూడా వీళ్ళ ద్వారా నెరవేర్చబడిద్ది. దేవునికి స్తోత్రం. వీళ్ళే లేకపోతే పరిపూర్ణం కాలేం, సంపూర్ణం కాలేం. దేవుడు అనుకున్నది మనలో జరగదు. కాబట్టి వీళ్ళు ఉండరు అనేది అది అబద్ధము, వీళ్ళు ఉంటారు అనేది సత్యము, లేఖన సత్యం. అది పరిశుద్ధాత్మ దేవుడు మనకు నేర్పిస్తున్న వాక్య సత్యము. పిల్లరా, యేసు ప్రభువారు ఏర్పాటు చేసుకున్న 12 మంది అపోస్తలులు ఉన్నారు అనేది వాస్తవమే. అయితే పౌలు భక్తుని కూడా పిల్లరా దేవుడే దర్శించాడు. దమస్కు వీధిలో, ఆ దమస్కు మార్గంలో దేవుడే దర్శించి పౌలును కూడా నియమించుకున్నాడు. పౌలు కూడా యేసు ప్రభు చేత నియమించబడిన వాడే. అయితే ఆయన జీవించిన శరీర రీతికి ఉన్నప్పుడు కాదు, మరణాన్ని జయించి పునరుద్ధానుడైనప్పుడు, పునరుద్ధాన రూపము, పునరుద్ధాన స్వరముతో పౌలును దర్శించాడు దేవుడు. అంతేగాని బతుకున్నప్పుడు కాదు. ఆయన సజీవుడుగా ఉన్నప్పుడు నియమించబడాల. పౌలు ఎప్పుడు నియమించబడ్డాడు? దేవుని బిడ్డలను చంపటానికి దమస్కు మార్గంలో ప్రయాణం, సిరియా దేశానికి వెళతా ఉన్నాడు. ఆ సందర్భంలో దేవుడు దర్శించి స్వరం వినిపించాడు కదా, వినిపించి అక్కడ ఏర్పాటు చేసుకున్నాడు. నీలా నియమించానని. పౌలు దేవుని చేత నియమించబడిన వాడే, పరిశుద్ధాత్మ చేత. అంటే స్వరం విన్నాడు, ప్రభువుని చూశాడు కూడా. అలాగే చూసుంటారు చాలా మంది. చూసిన వాళ్ళ చరిత్ర
కూడా చెప్పబడాల, లేఖనం చెప్పబడాల. 2 విధాల ఇంగ నియామకం. ఒకటేమో క్రీస్తు ఏర్పాటు, రెండోదేమో పరిశుద్ధాత్మ దేవుని. ప్రభువు పైకి వెళ్ళినాక పరిశుద్ధాత్మ దేవుడు మరికొందరిని ఏర్పాటు చేసుకొని వాడుకున్నాడు. ఈ సందర్భంలో కూడా వాడుకుంటా ఉన్నాడు. దీన్ని ఎవరం కూడా మనం కాదనటానికి వీలు లేదు. ఈ దినాలలో కూడా వాళ్ళు ఉంటారు. వాళ్ళు ఎవరు ఎందుకుంటారో మన వాక్యం ద్వారా వివేచించాలి. ప్రభు చిత్తం అయితే వాటిని కూడా చెప్పుకుందాం. ఒక్కొక్క సేవకుడు ఏ రీతిగా నాకు ఉపయోగపడతాడు, ప్రవక్త నాకు ఏ రీతికి ఉపయోగపడతాడు, అపోస్తలుడు నాకు ఏ రీతికి ఉపయోగపడతాడు, సువార్థికుడు నాకు ఏ రీతికి ఉపయోగపడతాడు, ఆ కాపరి నాకు ఏ రీతికి వీళ్ళందరూ కూడా పిల్లారా ఎందుకున్నారు చెప్పండి? ఎందుకున్నారంటే మీకు అది తెలిసి ఉండాలి. ఎందుకున్నారంటే నేను పరలోకానికి వెళ్ళడానికి, వీళ్ళ సహాయం లేకుండా నేను పరలోకానికి అంటే వీళ్ళు ఏ రీతిగా సహాయం చేస్తారు నాకు అంటే, నేను సంపూర్ణతలోకి రావటం కోసం వీళ్ళు నాకు సహాయం చేస్తారు, సర్వసత్యంలోకి రావటం కోసం వీళ్ళు నాకు సహాయం చేస్తారు, క్రీస్తు సారూప్యంలోకి రావటం కోసం వీళ్ళు నాకు సహాయం చేస్తారు. ఇందుకోసం వీళ్ళు కావాలి, ఇందుకోసం మనకు వీళ్ళు కావాలి. వీళ్ళ సహాయం లేకుండా మనం సంపూర్ణం కాలేము. వీళ్ళ సహాయం లేకుండా మనము సత్యాన్ని నేర్చుకోలేము. వీళ్ళ సహాయం లేకుండా మనం క్రీస్తు సారూప్యంలోకి మనం రాలేము. వీళ్ళ సహాయం లేకుండా మనం ఏం చేయాలో మనకు అర్థం కాదు. కాబట్టి వీళ్ళు మనకు కావాలి. వీళ్ళ సహాయంతోనే మనం చేయవలసిన పనంతా చేసి మనం పరలోకానికి మనం వెళ్ళగలుగుతాం. వీళ్ళ సహాయం లేకుండా మనం వెళ్ళలేము. మరి వీళ్ళు లేకపోతే ఆలోచించండి. వీళ్ళే లేకపోతే మనం ఎట్లా సంపూర్ణం అవుతాం? ఎట్లా మనము క్రీస్తు సారూప్యంలోకి వస్తాం? ఎట్లా మనకు సత్యం అర్థమైద్ది? అర్థం కాదు కదా. అందువలన పిల్లరా వీళ్ళు ఉంటారు. వీళ్ళ సహాయం లేకుండా మనం దేవుని రాజ్యంలోకి వెళ్ళలేము. ఎవరి ద్వారా ఏ సహాయాన్ని మనం పొందుకోవాలి? వీళ్ళందరూ ఎవరు చెప్పండి? వీళ్ళందరూ కూడా క్రీస్తు సారూప్యంలోకి నన్ను తీసుకురావటానికి దేవుడు నా కొరకు నియమించిన సేవకులు. దేవుళ్ళు కాదు. క్రీస్తు సారూప్యం నాలోకి తీసుకురావటం కోసం, నన్ను సంపూర్ణంగా చేయటం కోసం క్రీస్తు ద్వారా నియమించబడినటువంటి వారు. నేను పిల్లరా అందుకొరకున్నాను. నేను మిమ్మలను క్రీస్తు వైపు చూపించేవానికి ఉండాలి. క్రీస్తు వ్యక్తిత్వం మీలోకి వచ్చేటట్టుగా నేను ప్రయత్నించాలి. క్రీస్తుకు మిమ్మల్ని అటాచ్ చేసినట్టుగా నేను ఉండాలి. అప్పుడు నా పరిచర్లో నేను ధన్యుడైనట్టుగా లెక్క. క్రీస్తు ముద్ర మీ మీద పడేటట్టుగా చేయాలి. క్రీస్తు వైపు మీరు చూసేటట్టుగా, క్రీస్తుతో మీరు సంబంధం సహవాసం కలిగేటట్టుగా చేయాలి. నేను నా వైపు చూసేటట్టుగా, అది నాకు బానిసలుగా, నాకు దాసునిగా చేసాననుకో, అప్పుడు అక్కడ పైన ఉందన్నమాట నాకు తీర్పు. క్రీస్తు మిమ్మల్ని క్రీస్తు అప్పుడు నా పరిచర్యలో నేను ధన్యుడైనట్టు లెక్క. మిమ్మల్ని క్రీస్తు వైపు ఎంతగా నేను చూపించగలుగుతాను, మీరు క్రీస్తు మీద ఆధారపడేటట్టుగా ఎంతవరకు నేను చేయగలుగుతాను, క్రీస్తు ఆనుకుగా ఎంతవరకు నేను సహాయపడగలుగుతాను, క్రీస్తుతో సరైన సంబంధం గట్టిగా మీరు ఉండగలిగినట్లుగా ఎంతగా నేను సహాయపడుగుతానో అంతగా దేవుడు నన్ను మెచ్చుకుంటాడు, నాకు బహుమానం ఇస్తాడు. అంతేగాని నేను నా తంత్రాల చేత, నా మాటల చేత, మాయల చేత నేను మిమ్ములను నా వైపు ఆకర్షించేటట్టుగా, నాకు దాసులుగా చేసుకునేటట్టుగా చేశానా, అక్కడ పరలోకంలో ఉన్నది. పిల్లారా ఎందుకు ఏ సేవకుడు ఎందుకున్నాడంటే, ఎందుకు ఇచ్చాడు మిమ్మలను అంటే, నా కోసం వీళ్ళను పెంచు. అది నా కోసం వీళ్ళని పెంచు. ఆ బాబు మోషేని తల్లికి ఇచ్చి ఆ ఫరో రాజకుమార్తె ఏమంది, నా కొరకు ఇతనిని పాలిచ్చి పెంచు, నేను నీకు జీతము అందుకున్నాడు. ప్రతి సేవకుడు ఎందుకున్నాడు? క్రీస్తు కొరకు మిమ్మలను పెంచుట కొరకు, క్రీస్తు కొరకు, క్రీస్తు లాగా మిమ్మల్ని తయారు చేయుట కొరకు ప్రతి సేవకుడు ఉన్నాడు పిల్లరా. కనుక వీడు 5 ఎందుకున్నారంటే, మీరు క్రీస్తులాగా మారాలని, సంపూర్ణులు కావాలని, సత్యం నేర్చుకోవాలని, పరలోకానికి తగిన రీతిగా మీరు తయారవ్వాలని పరిశుద్ధాత్మ దేవుడే ఈ విధమైన 5 రకాలైన సేవకులను ఏర్పాటు చేసుకొని నియమించాడు. వీళ్ళ సహాయాన్ని మీరు తీసుకోవాలి. నువ్వు ఆత్మలు ఎదిగేటప్పుడు పిల్లరా వీళ్ళ అవసరత అంతా కూడా పిల్లరా, ఈ సేవ ఉంది కదా, మీ సేవలో మేము ఎప్పుడు అన్నట్టుగా మీ సేవలో, విశ్వాసుల సేవలో ఉండాలి వీళ్ళందరూ. వాళ్ళని ఎలాగో ప్రార్థనా పనులు చేయాలి, ఎలా పరిశుద్ధులు చేయాలి, ఎలా ప్రభువును ఆనుకునేటట్టుగా చేయాలి, ఇతరులకు ఎలా ప్రకటించేటట్టు వాళ్ళను చేయాలి.
దేవుని కొరకు దేవుని కొరకు సాధనాలుగా, దేవుని వాడుకునే పాత్రలుగా, దేవుని ఉపయోగాలు జీవితాలు విశ్వాసులను సేవకులు తయారు చేయాలి. అలా చేయటం కోసమే పిల్లరా దేవుడేమిచ్చాడు? సేవకులను సంఘానికి ఇచ్చాడు. ఎవరి బాధ్యత ఏమిటో నమ్మకంగా వాళ్ళు చేయాలి. సువార్థికుని బాధ్యత ఏందో సువార్థికుడు చేయాలి. కాపరి బాధ్యత ఏందో కాపరి చేయాలి. అపోస్తలుని బాధ్యత ఏందో అపోస్తలుడు చేయాలి. ఒక ప్రవక్తగా నియమించబడితే ప్రవక్త బాధ్యత చేయాలి. ఎవరు పని, అదొక డ్యూటీ అన్నమాట. ఎవరి పనులు వాళ్ళు నమ్మకంగా ఉన్నప్పుడే దేవుడు అక్కడ ఏమిస్తాడు? బహుమానం ఇస్తాడు. నమ్మకంగా నా మందను కాసావు, నా మందను నడిపించావు. పేతురు, నన్ను ప్రేమిస్తున్నావా? ప్రేమిస్తున్నానయ్యా. ప్రేమిస్తే నా మందను కాయి, నా మందను మేపు అన్నాడు. కాబట్టి ఎవరు పిల్లరా ఆయన అప్పగించినటువంటి గొర్రెలను మరి కాపాడేవారుగా, తగిన కాలంలో ఆహారం పెట్టే గృహ నిర్వాహకుడు ఎవరు? యజమానుడు వచ్చేటప్పుడు కల్లా తన ఇంటి వారికి ఆహారం పెడుతున్నప్పుడు అంట ఆ యజమానుడు చూస్తాడు. చూసి ఏం చేస్తాడు? బహుమానాన్ని ఇస్తాడంట. యజమానుడు వచ్చేటప్పుడు కల్లా ఇంటి వారికి ఆహారం పెట్టకుండా వాళ్ళని బాధ పెడతా ఉంటే యజమానుడు వచ్చి ఏం చేస్తాడు? భయంకరంగా హింసిస్తాడంట. తన యజమానుని చిత్తము నెరిగి అలాగూ చేయకపోతే అనేకమైన దెబ్బలు కలుగుతాయి. యజమానుని చిత్తం ఎరిగి తన ఇంటి వారి విషయంలో నమ్మకంగా సేవకులు ఉండాలి. 5 విధాలైన సేవకులు దేవుడు సంఘానికి ఇచ్చాడు. ప్రతి వారి యొక్క సేవను మనం తీసుకోవాలి. మనం సంపూర్ణంగా కావటం కోసం, మనం పరిశుద్ధులం కావటం కోసం వీళ్ళందరి సహాయం మనకు కావాలి. వీళ్ళందరి ద్వారా మనం దేవుని ముందు సరైన విధంగా మనం నిలబడగలుగుతాం. వీళ్ళందరూ ఉన్నారు అనేది వాస్తవం. యేసు ప్రభు వచ్చేంత వరకు వీళ్ళు ఉంటారు, ఉండాలి కూడా. అది దేవుని నియామకం. దేవుడు సంఘం కోసం ఏర్పాటు చేసి మధ్యలో తీసేశాడా? తీసేస్తే 5గురిని తీసేస్తాడు. 5గురిని కాదు, 2 తీసేసాడు, కానీ 3 ఉంచాడు అనేది ఏమి న్యాయం? అది ఎట్లా న్యాయం అయింది? వాళ్ళు న్యాయం మాట్లాడట్లా, లేఖనాలకు వ్యతిరేకంగా వాళ్ళు మాట్లాడుతూ ఉన్నారు. ఉంచితే 5గురినన్నా ఉంచుతాడు, తీసివేస్తే 5గురినన్నా తీసివేస్తాడు. 3 నుంచి 2 ఎందుకు తీసేశాడు? అవసరత ఏంటి అంటే వాళ్ళ అవసరం లేదా? 5గురు అసలు 5గురు ఎందుకు ఇచ్చాడు అంటే సంఘం కోసం ఇచ్చాడు. సంఘం కోసం 5 రకాలైన సేవకులు ఉంచుతాడు, తీసేస్తే 5గురిని తీసేస్తాడు. కాబట్టి పిల్లరా ఈ రాత్రి మనం గ్రహిస్తున్నాం, సంఘం కోసం ఇచ్చిన 5 రకములైన సేవకులు వాళ్ళు యేసు ప్రభు వచ్చేంత వరకు ఉంటారు. మనుషులు చచ్చిపోతారేమో అది. అయితే అపోస్తలులనే ప్లేసులోకి మాత్రం వస్తూనే ఉంటారు. అంటే మరొక వ్యక్తిని, అతని కాలం చెంది ఒక వ్యక్తి చనిపోయాడు, మళ్ళా దేవుడు ఏం చేస్తాడు? సేవకులను లేవనెత్తుకుంటానే ఉంటాడు, సేవకులను పిలుచుకుంటానే ఉంటాడు, అపోస్తలను పిలుచుకుంటానే ఉంటాడు, అపోస్తలను లేవనెత్తుకుంటానే ఉంటాడు. ఇంకొకటి బహువచనం కూడా కాదు, క్షమించాలి, ఏకవచనం కూడా కాదు, బహువచనంలో దేవుడు వాడాడు. బహువచనాన్ని మీరు జాగ్రత్తగా తీసుకోవాలి. అపోస్తలులు, ప్రవక్తలు అన్నాడు కదా, అదన్నమాట. అంటే దేవుడు సంఘమునకు అపోస్తలులను ఇచ్చాడు, ప్రవక్తలను ఇచ్చాడు, సువార్థికులను ఇచ్చాడు, కాపరులను ఇచ్చాడు. అది ఏకవచనంగా కాపరిని ఇచ్చాడు అనకూడదు, కాపరులను ఇచ్చాడు. ఇప్పుడు మీకు నేను కాపరిని, అందరు కాపరినా? ప్రభువు నమ్ముకున్నవాడు ఆయన అక్కడ కాపరి, ఆయనకి ఇచ్చిన మందను ఆయన మేపుకుంటున్నాడు. అలాగే సార్వత్రిక సంఘం అంతటి మీద కూడా కొంతమంది ఉంటారు, దాన్ని మనం తీసుకోవాలి. అపోస్తలులు ఉన్నారు, మనం గుర్తుపట్టాలంటే కొన్ని బుక్స్ చదవాలి. అర్థం. కాపర్ అంటే అతని బాధ్యత ఏమిటి, ప్రవక్త అంటే అతని బాధ్యత ఏమిటి, అతను ఏం చేస్తూ ఉంటాడు, అపోస్తలుడు అంటే అతను ఏం చేస్తూ ఉంటాడు, అతనికి ఇవ్వబడిన బాధ్యతలు ఏమిటి అని చూసుకొని అందులో మనం ఎవరి అవసరత ఎలాగుంది మనం తీసుకోవాలో దాన్ని మనం తీసుకొని క్రీస్తునందు మనం సంపూర్ణంగా నిలవబడటానికి మనం ప్రయత్నించాలి. దేవునికి మహిమ కలుగునుగాక. హల్లెలూయా. యేసయ్య వచ్చిందాక ఈ విధమైన పరిస్థితి ఉండింది, మధ్యలో ఆగిపోయింది అనేది అబద్ధం. దానిని మనం నమ్మటానికి వీలు లేదు. దేవునికి మహిమ కలుగునుగాక. మరి అయితే ఇంకొక మాట చెప్పి ముగిస్తాను. పరలోకానికి వెళ్ళినాక అక్కడ యెరూషలేము, నూతన యెరూషలేము పట్టణం కనపడుతుంది కదా. మరి అపోస్తలులు మరి 12 మంది కాక ఇంకా వేరే వాళ్ళు ఉన్నారని చెబుతున్నావు కదా నువ్వు. మరి అక్కడ
మీదేమో 12 మంది అపోస్తలుల పేర్లు ఉన్నాయి. మరి అపోస్తలులు ఇంకా ఉంటే మరి ఆ పేర్లు కూడా రాయబడాలి కదా. ఇప్పుడు చెప్పుకున్న పౌలు అపోస్తలుడు అని మనం చెప్పుకున్నాం. మరి 12 మందిలో పౌలు పేరు కూడా ఉండాలిగా. పౌలు అపోస్తలుడు కాదా అని మన నమ్మకం అది. అపోస్తలుడైన పౌలు రాసిన పత్రికలని ప్రతి పత్రిక మీద మరి పేరుండిది ఆయనది. సరే ఆయన చెప్పుకున్నాడు నేను అపోస్తలుడని ఆయన చెప్పుకున్నాడు. నేను అపోస్తలుడను గానా, నా పనికి ఫలము మీరు కాదా, ఇతరులకు నేను అపోస్తలుడను కాకపోయినా మీ మట్టుకైనా నేను అపోస్తలుడను గానా అని చెప్పుకున్నాడు ఆయన. మరి ఆయన పేరేది? ఆయన పేరేది? పరలోక పట్టణం మీద ఆయన పేర్లు ఉండాలి కదా. అయితే పిల్లరా, యేసు ప్రభు ఏర్పాట్లో ఉన్నటువంటి వాళ్ళు ఉన్నారంతే. ఆ 12 మంది ఉన్నారు. 12 మంది కాక తర్వాత మరికొంతమంది ఆ వ్యవస్థలో ఉన్నారు, వాళ్ళు కొనసాగారు. అయితే 12 మంది ఇంపార్టెంట్గా దేవుడు పట్టణంగా రాపించుకున్నాడు. దానికి మనం ఏం చేయగలుగుతాం? అయితే 12 మంది యేసు ప్రభు ద్వారా ఏర్పాటు చేసుకున్న వాళ్ళు ఆ పట్టణానికి పునాదులుగా ఉన్నారు అన్నది సత్యమే. వారుగాక మరికొందరు ఉన్నారనేది కూడా బైబిల్ నేర్పుతున్న సత్యమే. వాళ్ళ పేర్లు ఎందుకు రాయలేదు? వాళ్ళు గనక అయితే ఎందుకు వాళ్ళ పేర్లు రాయబడలేదు? ఎందుకు రాయబడదు మనకేం తెలుసు? కొంతమంది రాయకపోవచ్చు, అర్థమైందా? రాయకపోవచ్చు. అట్లయితే ప్రవక్త యోహాను భక్తుడు కూడా ప్రవక్త అని ఉన్నాయండి. ఇంకా చాలామంది ఉన్నారు అలాగూ రాయబడకుండా వెలుగులోకి రాకుండా ప్రవక్తలు చాలామంది ఉన్నారు. ఎందుకు రాయలేదో మనకు తెలియదు. మనకు దేవుడు తర్వాత వాటిని మనకు బయలుపరచవచ్చు. కానీ ఈ 12 మందికి వేరుగా ఉన్నారు అనేది మాత్రం సత్యము. ప్రవక్తలు, అపోస్తలులు దేవుడు ఏర్పాటు చేసిన వారు ఉన్నారు. ఎందుకొరకు ఉన్నారంటే కొన్ని కారణాలు అక్కడ చెప్పబడి. ఎందుకొరకు ఉన్నారు? సంపూర్ణ కావాలని. సంఘము సంపూర్ణ సిద్ధి పొందుకోవాలి. సంఘము క్షేమాభివృద్ధి చెందాలి. సంఘము పరిచర్య ధర్మము జరగాలి. కొన్ని కార్యాలు, దేవుని కార్యాలు జరగాలంటే వాళ్ళు ఉండాలి కనుక దేవుడు వాటిని నియమించుకొని తన ఆత్మనిచ్చి వాళ్ళ చేత ఈ కార్యాలన్నీ జరిగించుకుంటున్నాడు. ఇది మనము నమ్మవలసిన సత్యము. దేవునికి మహిమ కలుగును గాక. నేను సంపూర్ణుని కావాలంటే వాళ్ళు నాకు అవసరం. సంఘం సంపూర్ణ కావాలంటే వాళ్ళు నాకు కావాలి. వాళ్ళ అవసరత లేకుండా, వాళ్ళ సేవ నేను తీసుకోకుండా, వాళ్ళ బోధ నేను తీసుకోకుండా నేను పర్ఫెక్షన్లోకి రాలేను అనేది సత్యం. వాళ్ళ అవసరం నాకు. నేను క్రీస్తు ముందు ఆయన సారూప్యంలో సంపూర్ణునై నేను నిలబడాలంటే వీళ్ళ అవసరత నాకు కావాలి. నాకు అవసరం లేదు, నాకు బైబిల్ ఉందలే అంటే కుదరదు. బైబిల్ ఉన్నది, బైబిల్ని సరైన విధంగా వ్యాఖ్యానించి బోధించి ఈ బైబిల్లో ఉన్న అపోస్తలుల బోధ ఏదో తీసుకొచ్చి నేర్పించి సంఘాన్ని క్రీస్తు ముందు నిలబెట్టడానికి వీళ్ళు అవసరం కనుక పిల్లరా, వీళ్ళు ఉన్నారు. మనం ఉండకపోయినా యేసయ్య వచ్చేంత వరకు వాళ్ళు ఉంటారు. ఇప్పుడున్న కాపర్లు వీళ్ళు లేకుండా పోయారు అనుకో, ఇప్పుడున్న వాళ్ళు లేరు. మరొక తరంలో దేవుడు మరొకరిని ఏర్పాటు చేసుకుంటాడు. మరొక తరంలో మరొకరిని ఏర్పాటు చేసుకొని, ప్రవక్తగా ఏర్పాటు చేసుకొని, అపోస్తలుడిగా ఏర్పాటు చేసుకొని, కాపరిగా ఏర్పాటు చేసుకొని వాడుకుంటాడు. పిల్లలు మనుషులు లేకుండా పోతారు కానీ దేవుడు ఏర్పాటు చేసిన వ్యవస్థ లేకుండా పోదు. అది యేసయ్య వచ్చేంత వరకు ఆ వ్యవస్థ ఉండిద్ది. దేవుడి వాక్యం మనందరి కొరకు దీవించునుగాక. సత్యమందు మనలను ప్రతిష్ఠించునుగాక. ప్రార్థన చేసుకుందాం. ప్రార్థన చేద్దాం. స్తోత్రం అయ్యా, స్తోత్రం. ఈ రాత్రి ఒక సత్యమును పరిశుద్ధాత్మ దేవుడు మనకు బయలుపరుస్తూ ఉన్నాడు. మనం సంపూర్ణము కావటం కోసం, సర్వసత్యము మనం నేర్చుకోవటం కోసం, క్రీస్తు సారూప్యమును మనం పొందుట కోసం, పరలోకంలో ధైర్యంగా ప్రభువు ముందు నిలబడటం కోసం దేవుడు మన కొరకు ఏర్పాటు చేసిన ఒక వ్యవస్థ, ఒక పద్ధతి, సేవక నియామకం దేవుడు మనకిచ్చాడు. అందులో మనం కొనసాగినప్పుడే మనం దేవునికి ఇష్టలుగా ఉండగలం. ప్రార్థన చేసుకుందాం. స్తోత్రం అయ్యా, స్తోత్రం. పరిశుద్ధుడు అయిన మా తండ్రి, ప్రేమ నమ్మకమైన మా ప్రియ ప్రభువా, నీ పరిశుద్ధ నామమునకు స్తుతులు, స్తోత్రాలు, వందనాలు, కృతజ్ఞతలు చెల్లిస్తున్నామయ్యా. ఈ రాత్రి నాయన మరొక శ్రేష్టమైన విషయాన్ని మీరు మా దృష్టికి తీసుకొచ్చి మాకు బోధించి
మాకు నేర్పించి స్థిరపరిచినందుకు నీకు స్తోత్రమయ్యా. నీ సంఘము కోసం, నీ సమాజం కోసం ప్రభా, నీ పిల్లలు సంపూర్ణులు కావటం కోసం, సర్వసత్యంలోకి రావటం కోసం, నీ సారూప్యం పొందుకొనుట కోసం అయ్యా, క్షేమాభివృద్ధి చెందటం కోసం, పరిచర్య ధర్మం నాయన జరగటం కోసం మీరు ఒక వ్యవస్థను నాయన, ఒక సేవక బృందమును మీరు సంఘమునకు ఇచ్చారు తండ్రి. నీకు స్తోత్రం. 5 విధములైన సేవకులను మీ సంఘం కోసం మీరు అనుగ్రహించారు ప్రభా. దేవా, వారు అవసరమని, వారి ద్వారా మాత్రమే నాయన నీ సంకల్పం నీ సంఘంలో జరిగిద్దని, వారి ద్వారానే సంపూర్ణ అవుతారని అనేక విషయాలు మా దృష్టికి తీసుకొచ్చి నేర్పించినందుకై మీకు వందనాలు దేవా. మొదటి శతాబ్దంలో నాయన ఉన్నటువంటి అపోస్తలులు ఇప్పుడు కూడా ఉంటారని, నువ్వు వచ్చిన దాకా ఉంటారని, మొదటి శతాబ్దంలో ఉన్న ప్రవక్తలు ఇప్పుడు ఉంటారని, నువ్వు వచ్చిన దాకా వాళ్ళు ఉంటారని, నువ్వు ఏర్పాటు చేసుకున్న సువార్థికులు ఇప్పుడు ఉంటారు, వచ్చే వరకు నాయన ఉంటారని, నువ్వు ఏర్పాటు చేసుకున్న కాపర్లు ఉంటారని, నువ్వు వచ్చేంత వరకు కూడా వాళ్ళు ఉంటారు సంఘం కోసమని దేవా, మీరు మాకు నేర్పిన పాఠం కొరకు మీకు స్తోత్రమయ్యా. వందనాలు తండ్రి. అప్పుడు నియమించబడిన వాళ్ళు కాలం చేసి వెళ్ళొచ్చేమో కానీ తర్వాత మరికొందరు నువ్వు ఏర్పాటు చేసుకుంటావు, ఆ స్థానంలోకి మరొకరిని తీసుకొస్తావు ప్రభా. తండ్రి నీకు వందనాలయ్యా. మార్పు చెందని నీ ప్రత్యేక కృప కొరకు నీకు స్తోత్రం. సంఘం పట్ల నీకున్న ఉద్దేశం కొరకు నీకు స్తోత్రాలయ్యా. తండ్రి నీ పాదాల కొందరు మనుషులు మారతారేమో అయ్యా, నువ్వు ఏర్పాటు చేసిన వ్యవస్థ మారద్దు నాయన, నీ పద్ధతులు మారవు నాయన. తండ్రి ప్రభా, మేము నాయన పద్ధతిలోకి రావాలి కానీ ప్రభా, నాది మాకు అర్థం కానప్పుడు ప్రభా అవి లేవని మేము అనకూడదు కదా ప్రభా. తండ్రి మమ్మల్ని క్షమించండి తండ్రి. మా సహోదరులను కూడా మీరు క్షమించండి, వారు అర్థం చేసుకోవటానికి సహాయం చేయండి దేవా. అపోస్తలుని అవసరత లేకుండా, ప్రవక్త అవసరత లేకుండా, సువార్థికుని అవసరత లేకుండా, కాపరి అవసరత లేకుండా, ఉపదేశకుని అవసరత లేకుండా ప్రభా నాయన సంఘం సంపూర్ణం కాదు అని దినం మాకు నేర్పించు. బైబిల్ ఉన్నది కానీ నాయన దేవా, బైబిల్ ఉంది కానీ అనేకమైన అబద్ధాలు కూడా ఉన్నాయి ప్రభా. అయ్యా నా తండ్రి, బైబిల్ ఉన్నది కానీ ఆ సత్య గ్రంథాన్ని సరిగా ఉపదేశించాలంటే ప్రభా నాయన మీ ఏర్పాట్లో ఉన్న వాళ్ళ ద్వారా మాత్రమే ఆ సరైన సత్యాన్ని మేము పొందుకోగలం ప్రభా. దేవా, మమ్మల్ని కనికరించండి, దీవించండి ప్రభా. అయ్యా, మీ ఏర్పాటుకు మేము సంపూర్ణంగా లోబడినటువంటి వారమై నీ నియామకానికి ప్రభా సంపూర్ణంగా అప్పగించుకున్న వాళ్ళంగా ప్రభా మేము కొనసాగటానికి సహాయం చేయి. పరిశుద్ధాత్మదేవా, మమ్మల్ని దర్శించ, ఇంకా మాకు నేర్పయ్యా. అయ్యా, నీ పాదాలు పట్టుకుంటున్నాం, మాకు సత్యం నేర్పు, మమ్మల్ని అందరినీ సత్యంలో నడిపించయ్యా. ఈ రాత్రికాలం విన్న సందేశాన్ని మా హృదయాల్లో భద్రపరచండి దేవా. వింటుండగా అనేకులను కూడా దీవించండి, గ్రహించటానికి వారికి మంచి మనసును దయచండి, అర్థం చేసుకోవటానికి జ్ఞానమునివ్వండి. మహిమ ఘనత ప్రభావాలు మీ పాదాలకు చెల్లిస్తూ చేరి వచ్చిన మమ్మల్ని అందరినీ కూడా దీవించయ్యా. మీరు అతి త్వరలో రాబోతా ఉన్నారు ప్రభా. దైవా, నా నీ రాకడకు అయా సంపూర్ణంగా ప్రభా సరిగా మేము సిద్ధపడిన వారంగా మేమందరం ఉండడానికి సహాయం చే ప్రభా. తండ్రి నీకు స్తోత్రమయ్యా. అంత్య దినాలలో, ఆఖరి దినాల్లో ఏదైతే జరగవలసిందో అదంతా జరుగునట్లుగా ప్రభు నీ ఆత్మ ద్వారా నడిపించండి. పరిశుద్ధాత్మదేవ, మీ ఆత్మకార్యాలు జరిగించండి అయ్యా. యేసయ్యా నీకు స్తోత్రాలయ్యా, వందనాలు చెల్లిస్తూ చేరి వచ్చిన ప్రియబిడ్డలందరినీ కూడా దీవించయ్యా. సార్వత్రిక సంఘమంతటిని కూడా మీరు ఆశీర్వదించండి అయ్యా. పరిశుద్ధాత్మదేవ, సంపూర్ణంగా నీకు లోబడిన వారంగా, నీ సత్యమునకు లోబడిన వారంగా మమ్మల్ని ఆశీర్వదించండి. ఘనత మహిమ ప్రభావాలు మీ పాదాలకు చెల్లిస్తూ, మహిమ మీకు చెల్లిస్తూ యేసుక్రీస్తు శక్తి కలిగిన పరిశుద్ధ నామమున స్తుతించి ప్రార్థిస్తూ ఉన్నాము తండ్రి. తండ్రి అయిన దేవుని ప్రేమ, రక్షకుడైన యేసునాథుని శాశ్వత కృప, పరిశుద్ధాత్మ దేవుని తోడి దివ్య మనోహర సన్నిధి, సహవాసము, సహాయము చేరి వచ్చిన మనందరికీ, సకల పరిశుద్ధులకు, భక్తులందరికీ సదాకాలము తోడై సర్వసత్యములోనికి నడిపించునుగాక. ఆమేన్, ఆమేన్. ప్రవేశు రక్తమునకే జయం, ప్రవేశు నామమునకే జయం. యేసయ్య రక్తమునకు సంపూర్ణ విజయము కలుగునుగాక. ఆమేన్, ఆమేన్. అందరికీ వందనాలు మా. గాడ్ బ్లెస్ యు.